హాయ్ అండి. చిన్నపిల్లలకి జలుబు, దగ్గు వచ్చి చాలా ఇబ్బంది పడుతూ ఉంటారు కదా! అలాంటప్పుడు ఇలా హోమ్ రెమెడీస్ పాటించడం వల్ల వాళ్ళకి చాలా ఫ్రీగా ఉంటుంది. కాస్త పెద్ద పిల్లలైతే విక్స్ వేపర్ రబ్, ఒక 3 ఇయర్స్ లోపల పిల్లలైతే విక్స్ బేబీ రబ్‌ని యూజ్ చేయండి. ఇలా 2 తమలపాకులు తీసుకొని ఇలా ఈ విక్స్ వేపర్ రబ్ గాని, బేబీ రబ్ గాని అప్లై చేయాలన్నమాట. ఇది ఎలా చేయాలో కూడా నేను మా బాబుకి వేసి చూపిస్తాను. ఇలా అయితే నేను ఒక దానిపైన బేబీ రబ్, ఇంకో దానిపైన ఆకు పైన ఇలా విక్స్ వేపర్ రబ్‌ని అప్లై చేస్తున్నాను. ఇలా అప్లై చేసుకొని స్టవ్ పైన వీటిని లైట్‌గా హీట్ చేసుకోవాలన్నమాట. మనం ఎటువైపు అప్లై చేసామో దానికి ఆపోజిట్ వైపు లైట్‌గా అప్లై చేసుకొని గోరువెచ్చగా ఛాతీ పైన వేయాలి. మరీ వేడిగా కాదు. గోరువెచ్చగా ఛాతీ పైన ఇంకా తలపైన వేసి నైట్ మొత్తం అలానే ఉంచేస్తే ఇది బ్రౌన్ కలర్‌కి మాగి నిమ్మంతా లాగేస్తుంది. చాలా బెటర్ రిజల్ట్ ఉంటుందండి. తప్పకుండా ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ చేయండి. స్లో వీడియో ఛానల్లో ఉంది, ఒకసారి చెక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.